สวัสดีเจ้า วันนี้ยินดีต้อนรับเข้าช่องป้าพิมพ์ชวนทำชวนเที่ยวนะเจ้า วันนี้เฮาจะมาปลูกต้นไม้กั๋นนะเจ้า วันนี้เฮาจะมาขยายพันธุ์ต้นไม้ ซึ่งเป๋นต้นไม้มงคลนะเจ้า คือดูแล้วจะแตกหน่อแตกยอดออกมาแน่นเลยนะเจ้า เฮาจะมาขยายพันธุ์ต้นรวยบ่เลิก หรือต้นรวยไม่เลิกนะเจ้า ซึ่งเจื้อว่าเป๋นต้นไม้มงคล ถ้าหากว่าคนตี้ปลูกแล้วนะเจ้า ปลูกออกมาแล้วก็งามมีดอก เจื้อว่าจะมีโจคนะเจ้า ต้นรวยบ่เลิกนี่นะเจ้า ก็จะมีคนนิยมปลูกกั๋นนักนะเจ้า เพราะว่ามีความเจื้อว่าเป๋นไม้มงคล แล้วก็ยังสามารถจ้วยฟอกอากาศได้นะเจ้า ดูเต๊อะเจ้า แตกหน่อออกมาจ๋นแน่นกระถางเลยนะเจ้า ป้าพิมพ์ก็เลยว่าวันนี้ว่างๆ ก็จะมาแยกหน่อเพื่อออกปลูกไว้หลายๆ กระถางนะเจ้า เจ้า เดี๋ยวเฮาจะมาลงมือปลูกกั๋นนะเจ้า แต่ว่าอย่างแรกเฮาจะมาดูก่อน ว่าวันนี้เฮาต้องเตรียมอุปกรณ์อะหยังพ่องนะเจ้า อันนี้ก็จะเป๋นดิน ซึ่งดินป้าพิมพ์ก็ซื้อมาในราคาตี้บ่แปงนะเจ้า ราคาถุงประมาณ 20 บาทนะเจ้า แล้วก็มีกระถาง กระถางนี่ก็ซื้อไว้เมินแล้วนะเจ้า แต่ก็นึกบ่ออกว่าจะเอามาปลูกอะหยัง วันนี้ก็เลยว่าจะเอามาปลูกต้นรวยบ่เลิกนะเจ้า นี่ก็เป๋นพลั่ว พลั่วเป๋นอันเล็กๆ นะเจ้า เดี๋ยวเฮาจะเอาไว้ตักดิน ส่วนข้างล่างนะเจ้า เฮากั๋นเลอะเทอะ เฮาก็จะเอาป้ายไวนิลแผ่นน้อยๆ นะเจ้า มารอง เพื่อบ่หื้อดินหกเลอะเทอะนะเจ้า แล้วก็สะดวกในก๋านทำความสะอาดตวยเจ้า เจ้า เฮาจะมาแยกหน่อออกก่อนเลยนะเจ้า เฮาจะก่อยๆ ใจ๊มีดนะเจ้า แซะ แซะออกทีละต้น แต่ดูแล้วแน่นมากๆ เลยนะเจ้า ต้นรวยบ่เลิกนี่นะเจ้า ก็จะมีหัว หัวจะคล้ายๆ กับหัวหอมนะเจ้า คล้ายๆ หัวหอมใหญ่เลยนะเจ้า แต่ว่าเวลาเฮาขยายพันธุ์ก็จะทำบ่ยากเจ้า ก๋านปลูกก๋านดูแลก็ง่ายๆ แต่ต้นรวยบ่เลิก จะอยู่ในตี้แดดรำไรนะเจ้า บ่ควรจะเอาไว้ตากแดดจ๋นเกินไป ถ้าหากว่าโดนแดดเยอะๆ นะเจ้า ก็จะทำหื้อต้นเหลือง แล้วก็บ่ค่อยงามนะเจ้า เนี่ยเจ้า ต้นนี้แล้วก็จะดูหัวนะเจ้า หัวจะเหมือนหัวหอมมากๆ เลยนะเจ้า ต้นเล็กต้นน้อยนะเจ้า ออกมาเต็มเต็ม ซึ่งป้าพิมพ์ก็ปลูกไว้เป๋นปี๋แล้วนะเจ้า บ่ได้ขยายพันธุ์ วันนี้มีโอกาสก็เลยว่าจะมาแยกออกปลูกพ่องนะเจ้า เจ้า เฮามาเตรียมดินใส่กระถางเพื่อปลูกได้เลยนะเจ้า ส่วนมากวันว่างหรือวันหยุด ป้าพิมพ์จะชอบปลูกต้นไม้ หรือบ่งั้นก็ตัดแต่งต้นไม้นะเจ้า เพราะว่าช่วงนี้เวลาเฮาจะออกบ้าน หรือว่าเฮาจะเดินทางไปไหนก็ลำบาก ก็มาอยู่บ้านนะเจ้า อยู่บ้านหยุดเชื้อเพื่อชาติกั๋นนะเจ้า เวลาอยู่บ้านเฮาก็หางานทำนะเจ้า ก็ปลูกต้นไม้พ่อง ตัดแต่งต้นไม้ ทำกับข้าว ทำความสะอาดบ้านนะเจ้า ก็กิจวัตรประจำวันในวันหยุดของป้าพิมพ์ก็จะทำอยู่แค่เนี้ยเจ้า บ่จ๋ำเป๋น หรือว่าบ่มีอะหยังฉุกเฉินนะเจ้า ป้าพิมพ์จะบ่ออกบ้านไปไหนเลย ก็เพื่อเป๋นก๋านเซฟตั๋วเองนะเจ้า บ่อยากออกไปคลุกคลี หรือบ่อยากออกไปเสี่ยงตังนอกอะเจ้า เพราะว่าช่วงนี้โรคก็ระบาดเยอะ เฮาฟังข่าว ฟังข่าวแล้วก็รู้สึกว่ามันบ่ปลอดภัยนะเจ้า ข้างนอก อยู่บ้านปลูกต้นไม้ก็มีความสุขดีนะเจ้า เจ้า หลังตี้เฮาปลูกนะเจ้า เฮาต้องกดดินหื้อแน่นนะเจ้า บ่หื้อต้นรวยบ่เลิกนี่นะเจ้า บ่หื้อโยก เฮาจะต้องกดหื้อแน่น แล้วก็เอาดินเข้าเสริมข้างบนนะเจ้า เจ้า เฮาปลูกแค่นี้ก็ได้นึ่งกระถางนะเจ้า แต่เดี๋ยวป้าพิมพ์จะขยายตี้เหลือปลูกแหมนะเจ้า เจ้า แค่นี้ก็เสร็จเรียบร้อยแล้วเจ้า ก็ดูดีแล้วก็ดูงามขึ้นมาเยอะเลยนะเจ้า หลังจากตี้เฮาเปลี่ยนกระถางหรือเฮาย้ายกระถาง ต้นไม้นะเจ้า ถ้าเฮาหากระถางตี้งามๆ มาปลูก ก็จะทำหื้อต้นไม้ดูดีมีราคาขึ้นแหมเยอะเลยนะเจ้า นี่นะเจ้า ปลูกเสร็จแล้ว ก็ถือว่างามเลยนะเจ้า เดี๋ยวเฮาจะเอาไปตั้งบนโต๊ะ ไปตั้งมุมตี้กึ๊ดว่างามตี้สุดนะเจ้า สำหรับเพื่อนๆ นะเจ้า วันหยุดวันว่างนะเจ้า เฮาก็มาหากิจกรรมทำกั๋นนะเจ้า ใผอยากจะลองปลูก ลองทำก็ลองดูนะเจ้า บ่ยากเลยเจ้า ง่ายๆ แต่ว่าก็อยากหื้อเฮามีความสุขไปวันๆ ได้เหมือนกั๋นนะเจ้า เพื่อนๆ หากชมคลิปนี้แล้วนะเจ้า จ้วยกดไลก์ กดติดตามเป๋นก๋ำลังใจ๋หื้อป้าพิมพ์ทำคลิปต่อไปตวยนะเจ้า สวัสดีเจ้า